요거는 이제 수산화 중에서 꽃이 채우고 빟히는 수산화입니다 노랑 수산화입니다 수산화 종류도 여러가지가 있어요 내 주묵만 한 것도 꽃이 내 주묵만 한 것도 있습니다 이 꽃말은 자기 사랑 자존심 고결 신비입니다 여기는 굴낙지로 핏습니다 굴낙지 왕창 비쌉니다 근데 한국보다는 한달이 빨라요 뭐 360벌 여름나라도 있더라만은 이거는 둥글레 차지겄습니다 저 뒤에 물러방아 거짓말있네 수산화 알겠습니다 감사합니다 저기요 중간에 오브에서 가면 가면은 호흡합니다 지금요 이제는 양이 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 다음 영상에서 만나요.